여기 마지막 코스야. 장작 패기. 그 자세가 때려봐요. 때려봐요. 아 자세가 안 좋다. 아이고. 자세가 안 좋아. 안 된다. 그거도 얼마나 공부인 줄 아노? 저 농부가. 왜 안 되지? 아이, 안 돼, 안 돼. 자, 시범을 보여주십시오, 아버님. 와! 아 저게 역시 맞대. 결이 있다니까 때리는 결이. 안 아프면 시기지도 않아. 이거 뭐 일이라고. 높이 들고 하지 말고 요래가 이거 정도를 탁 그것도 너무 들었어. 가운데 맞추는다 생각하고 때릴 생각해봐. 됐다. 다시 하자. 네. 야, 아유 나이스 도끼. 옳지. 야, 이게. 조심해야 돼요. 말씨고. 잘한다, 이제. 오케이. 이야, 뭐. 쑥잖아. 박수. 내가 다 박수 쳐주기라. 아, 오. 박수 들으면 이제 이런 건 한 방이지. 한 방이구만 보지. 아 요령을 알았다 이제. 야, 이제. 대성공, 박수. 오, 나이스. 나이스 도끼. 이쪽 가운데 때리면 돼. 이제 힘들 때가 됐죠. 야, 이제. 잘했습니다. 박수. 네. 내가 다 대성공, 박수. 와, 됐다. 그만. 아이고, 수고했습니다. 수고했습니다. 공부도 힘들지만 이 노동일이 제일 힘든 애들. 공부가 제일 쉽습니다.